بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. صدق الله العظيم. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީހުންނޭވެ! ތިޔަބައިމީހުންނީ އެންމެހާ މީސްތަކުންނަށްޓަކާ ފާޅުކުރެވުނު އެންމެ ރަނގަޅު އުއްމަތުގެ މީހުންނެވެ. އެއީ ތިޔަބައިމީހުން ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކޮށް ހަދާތީއެވެ. އަދި ތިޔަބައިމީހުން ﷲ އަށް އީމާން ވާތީއެވެ. بسم الله الرحمن الرحيم. الحمد لله الذي أنزل القرآن على عبده ليكون للعالمين نذيرا. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن سيدنا ونبينا محمدا عبده ورسوله. صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. قال الله تبارك وتعالى: يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. މި ބަރަކާތްތެރި މާތް ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުގެ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަދި އަޅުގަނޑުގެ މި އަޑު އެއްސެވުމަށް އިންތިޒާރު ކުރައްވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި ދެންމެ އަޅުގަނޑު މިތާގަ މި ތިލާވަތު ކުރި އާޔަތަކީ ބަޤަރާ ސޫރަތުގެ 153 ވަނަ އާޔަތް. މި އާޔަތުގެ އަލީގަ މިޢުރާޖުގެ ހަދިޔާ ބެހޭ ގޮތުން ކޮންމެސްވަރެއްގެ ފިލާވަޅުތަކެއް ގެނެސްދެވޭތޯ ބަލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުގެ ދޫ ފަސޭހަ ކުރައްވާ، އަޅުގަނޑުމެން އެންމެން މިތަނަށް އަޅުގަނޑުމެންގެ ޙަޔާތުން ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށްޓަކާ އައިސްފަވާ މި އެއްވުން އަޅުގަނޑުމެންނަށް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ޙާޞިލު ކުރެވޭ ގޮތުގެ މައްޗަށް އަލިއަޅުވާލެވޭ ގޮތަށް ވާހަކަ ދެއްކުމުގެ ހެޔޮ ތައުފީޤު ﷲ މިއަޅާއަށް ދެއްވުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް، އަޅުގަނޑުމެން މި ދުނިޔޭގެ ދިރިއުޅޭ އުޅުމުގަ ނަފްސާނީ ގޮތުންނާ މާއްދީ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގުނަ ދަތިތަކާ އުނދަގޫތަކާ ކުރިމަތި ވާނެ. އެއީ މި ދުނިޔޭގެ އުސޫލެއް، ﷲގެ ސުންނަތެއް ވެސްމެ. ނަމަވެސް އަޅުގަނޑުމެން އިންސާނުންނަށް އަސްލުގަ ބޭނުން ވަނީ މި ދުނިޔެމަތީގެ ދިރިއުޅޭ އުޅުމުގަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތްކަން ލިބުމަށް، އަދި އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބުން. އަދި އަޅުގަނޑުމެންނަށް މި ބިންމަތީގަ ދިރިއުޅޭ އުޅުމުގަ މި ބޭނުންވާ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ގެނެސް ދޭނެ އެއްޗަކީ މިޢުރާޖުގެ ހަދިޔާ. އެހެންކަމުން ޤުރްއާނާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާތް އިރުޝާދުތަކުގެ އަލީގަ މިޢުރާޖުގެ ހަދިޔާއަކީ ކޮބާކަމަށް، މި ހަދިޔާ ދެއްވި މަޤްޞަދަކީ ކޮބާކަމަށް، މި ހަދިޔާ އަޅުގަނޑުމެން ބޭނުންކޮށްފިނަމަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާ ނިޢުމަތްތަކަކީ ކޮބާކަމަށް، މި ހަދިޔާ އަޅުގަނޑުމެން ޤަބޫލު ނުކޮށްފިނަމަ އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތީގެ އާޚިރަތުން ލިބިގެންދާނެ ގެއްލުންތަކަކީ ކޮބާކަން ބަޔާންކޮށްދެވޭތޯ ބަލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުގެ ކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި، އިޚްލާޞްތެރިކަން ދެއްވާށި. އަޅުގަނޑުމެން އެންމެންގެ އީމާންކަން ތާޒާވެގެންދާ ފަދަ ހެޔޮ ބަސްތަކެއް ބުނެލުމުގެ ތައުފީޤު ދެއްވާށި. ﷲގެ ތައުފީޤާ ނުލާ އެއްވެސް ކަމެއް ނުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިޢުރާޖުގެ ހަދިޔާއޭ ބުނުމުން އަޅުގަނޑުމެންނަށް ހީވެދާނެ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހަދިޔާއެއް ކަމަށް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ހަދިޔާއެކޭ. މުޅި ޙަޔާތުގަ އަޅުގަނޑުމެން މި ހަދިޔާގެ އަގު ވަޒަން ކުރަން އުޅުނު ކަމުގަވިޔަސް ނުކުރެވޭ ފަދަ ބޮޑު ހަދިޔާއެކޭ. އާދެ، އެ ހަދިޔާއަކީ ކޮބާކަން ދެންމެ އަޑުގެން ދިޔަ މި އާޔަތުގަ ވަނީ ﷲ ބަޔާން ކުރައްވާފަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތުގެ އަލިގަދަ ނޫރަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ބަޤަރާ ސޫރަތުގެ 152 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، فاذكروني أذكركم واشكروا لي ولا تكفرون. ތިޔަބައިމީހުން ތިމަން ﷲ ހަނދުމަކުރާށި. ތިމަން ﷲ ތިޔަބައިމީހުން ހަނދުމަކުރައްވާ ހުށީމެ. ތިޔަބައިމީހުން ތިމަން ﷲ ދެއްވި މި ހަދިޔާ ޤަބޫލުކޮށް އެކަމަށް ޝުކުރުވެރިވާށި. އޭ ތިމަން އިލާހުގެ އަޅުންނޭވެ! ތިމަން ﷲ ދެއްވި މި ނިޢުމަތަށް ކުފުރުވެރި ނުވާށި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަމައެކަނި މި އާޔަތަށް އަލިއަޅުވާލަން ބޭނުންވި ކަމުގަވިޔަސް މުޅި ރޭގަނޑު ހޭދަވެގެން ހިނގާދާނެ. ނަމަވެސް މީގެ ކުރު ޚުލާޞާއަކަށް އަޅުގަނޑު ބަލާލެވޭތޯ ބަލާނަން. ރައްބުލް ކާއިނާތު ހަތް އުޑުމަތިން އަޅުގަނޑުމެންނަށް މި އިޢުލާން ކުރައްވަނީ، އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިޔަބައިމީހުން ތިމަން ﷲ ހަނދުމަކުރާށި. ތިމަން ﷲ ތިޔަބައިމީހުން ހަނދުމަކުރައްވާ ހުށީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކިހިނެއްތޯ އަޅުގަނޑުމެން ﷲ ހަނދުމަކުރާނީ؟ ރައްބުލް ކާއިނާތު އަޅުގަނޑުމެންނަށް ހަތް އުޑުމަތިން މި ގޮވާލައްވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަނީ. ޤުދުސީ ޙަދީޘެއްގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، يا ابن آدم تفرغ لعبادتي أملأ قلبك غنى وأسد فقرك. އޭ އާދަމުގެ ދަރިޔާއޭ، ތިމަން ﷲ ހަނދުމަކުރުމަށްޓަކާ ތިޔަބައިމީހުންނަށް ގޮވާލެވޭ ވަގުތުތައް އެ އަޅުކަން ކުރުމަށްޓަކާ ޚާއްޞަކޮށްލާށި. ތިމަން ﷲ ދެއްވާ ނިޢުމަތަކީ މިއޭ. ތިޔަބައިމީހުންގެ ހިތް މުއްސަނދި ކުރައްވާ ހުށީމޭ. ތަނަވަސް ކުރައްވާ ހުށީމޭ. އަދި ތިޔަބައިމީހުންނަށް ބޭނުންވާ ބޭނުންތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފުއްދަވާ ދެއްވާ ހުށީމޭ. އެއީ އަޅުގަނޑުމެން ހަނދުމަކުރުމުން ﷲ ދެއްވާ ނިޢުމަތަކީ. އަދި ފަރުޟު ފަސް ނަމާދު އަޅުގަނޑުމެން އަދާކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް ﷲ ހަނދުމަކުރުން. ﷲ ދެއްވި މި ހިދާޔަތުގެ އަލިގަދަ ނޫރުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ ޠާހާ ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ، أقم الصلاة لذكري. ތިމަން ﷲ ހަނދުމަކުރުމަށްޓަކާ ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ވަޙީ ނުކުރައްވާ ނަމާދު ކުރާށޭ. ﷲ ވަޙީ ކުރައްވަނީ أقم الصلاة، ނަމާދު ޤާއިމް ކުރާށޭ. ޤާއިމް ކުރާނީ ކިހިނަކުންތޯ؟ އަދި ކަނޑައެޅިގެން ވަގުތު ފަރުޟު ކުރެވިގެން ވާ އަޅުކަމެއް، އެ އަޅުކަން އަދާކުރުމަށްޓަކާ އެ ކަނޑައެޅިފާ ވަގުތުގަ އޭގެ ފަރުޟުތަކާ، އޭގެ ވާޖިބުތަކާ، ސުންނަތްތަކާ އެއްގޮތަށް އެ ފުރިހަމައިން އަދާކުރުމަށް މި ކިޔަނީ ޤާއިމް ކުރުމޭ. އަދި އެކަން ވެސް ބަޔާން ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ ނިސާ ސޫރަތުގެ 103 ވަނަ އާޔަތުގަ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން ފަރުޟު ކުރެވިފަވާ ފަރުޟެއް. ނަމާދު އަޅުގަނޑުމެން މި ޤާއިމް ކުރަނީ، މި އަޅުކަންތައް އަދާ މި ކުރަނީ، ރައްބުލް ކާއިނާތުގެ ރުހިވޮޑިގަތުން ޙާޞިލް ކުރުމަށްޓަކާ. އެ އިލާހު ހަނދުމަ ކުރުމަށްޓަކާ. ﷲ މި އިޢުލާން ކުރައްވަނީ އޭރުން ތިމަން ﷲ ތިޔަބައިމީހުން ހަނދުމަ ކުރައްވާ ހުށީމޭ. އަދި މި ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާ ހުށީމޭ. ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ހަނދުމަ ކުރާނީ؟ އޭ ﷲ، ކޮންއިރަކުތޯ އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ؟ ރައްބުލް ކާއިނާތު އަޅުގަނޑުމެން މި ބިންމަތީގަ ލެއްވުމަށްފަހު އަޅުގަނޑުމެންނަށް ރެޔާ ދުވާލު ދެއްވާފަ، އެ ރެޔާ ދުވާލުގަ ފަސް ފަހަރު މަތިން އަޅުގަނޑުމެންނަށް ރައްބުލް ކާއިނާތުގެ ދަރުބާރަށް ޙާޟިރުވުމަށްޓަކާ އެބަ ގޮވާލައްވާ. ނަމަވެސް އަޅުގަނޑުމެންނަށް މިވަނީ އެ އަޑުތައް ނުއިވިފަ. މި ﷲ ދެއްވި ކަންފަތުން އަޑު ނުއިވިފަ. މީ ހިތާމަކުރަންޖެހޭ ކަމެއް. އަޑު އިވޭނަމަ، ﷲގެ ގެތައް އާބާދުވާނެ. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ ގެތައް އާބާދުވެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަމްނު އަމާންކަން، ޞުލްޙަ މަސަލަސްކަން، އެއްބައިވަންތަކަން، ލޯތްބާ ކުލުނާ، އަޅުގަނޑުމެން މި ބޭނުންވާ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫން. އެހެންކަމުން ރެޔަކާ ދުވާލު ފަސް ފަހަރު މަތިން ތަކްރާރުކޮށް ކޮންމެ ފަހަރެއްގެ މަތިން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދިނުމުގެ ގޮތުން އިޢުލާން ކުރެވޭނެ، ﷲ އަކްބަރު، ﷲ އެންމެ ބޮޑީ. الله أكبر، ﷲ އެންމެ ބޮޑީ. الله أكبر، ﷲ އެންމެ ބޮޑީ. الله أكبر، ﷲ އެންމެ ބޮޑީ. ކިތައް މީހުންނަށްތޯ އަޅުގަނޑުމެންގެ ތެރެއިން އަޑު އިވެނީ؟ އަޅުގަނޑުމެން މުއުމިނުންނޭ ބުނާއިރު އަޅުގަނޑުމެންގެ އީމާންކަން ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ މުއުމިނުންނަކީ އެބައިމީހުންގެ ކުރިމަތީގަ ﷲ މި ލަފްޒު އަޑު އިވެނީ މީހުންގެ ހިތްތަކަށް ބިރުވެތިކަން ވަދެގެން ދާ ބައެކޭ. އަލްއަންފާލު ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم. މުއުމިނުންނަކީ އެބައިމީހުންގެ ކުރިމަތީގަ ﷲ މި ނަންފުޅު އަޑު އިވެނީމާ ހިތަށް ބިރުވެތިކަން ވަދެގެން ދާ ބައެކޭ. ކޮބާތޯ އަޅުގަނޑުމެން އީމާންކަމުގެ އަހުލުވެރިން؟ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި ވަނީ؟ އީމާންކަމުގެ އަހުލުވެރިން، އެމީހުންނަށް ﷲ މި ގޮވާލައްވަނީ އޭ ތިމަން އިލާހުގެ ކަށަކުޅަދުންވަންތަކަމާ އެއްކައުވަންތަކަން ޤަބޫލުކޮށްގެން ތިބި ތިމަން އިލާހުގެ އަޅުންނޭ. يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އިޖާބަ ނުދެވުނު. މި ކަންފަތުގަ އަޑުއިވުމުގެ ބާރު ލެއްވީ ﷲ އޭ. މި ދެލޮލުގަ ފެނުމުގެ ބާރު ލެއްވީ ﷲ އޭ. މި ހަށިގަނޑުގެ ގުނަވަންތަކުގަ ހަރަކާތްކުރުމުގެ ބާރު ލެއްވީ ﷲ އޭ. އޭ ﷲ، މި ނަންފުޅު އަޑުއިވުނީމަ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ބިރުވެތިކަން ވަދެގެން ދޭތޯ؟ އީމާންކަމުގެ އަހުލުވެރިންގެ ހިތަށް ބިރުވެތިކަން ވަދެގެން ދާނެ. ދުނިޔޭގެ ޙަޔާތުގަ މަސައްކަތްތައް ކުރަމުންދާ ދިއުމުގަ ވެސް އެމީހުންނަށް އަޑު އިވޭނެ މި ކަލިމަތައް. ﷲ އަޑުއިވުނީމަ ހިތަށް ބިރުވެތިކަން ވަންނާނެ. ސަބަބަކީ އިވުމުގެ ބާރު، ފެނުމުގެ ބާރު، ވިސްނުމުގެ ބާރު، ހަރަކާތްކުރުމުގެ ބާރު ދެއްވީ ﷲ އޭ. އެ ﷲ މި ބާރު ކަނޑުއްވައިފިނަމަ އަޅުގަނޑުމެންނަކީ ނުކުޅެދޭ ބައެކޭ. އަޅުގަނޑުމެން މިވަނީ ކޮންމެ ސިކުންތެއްގެ މައްޗަށް ވެސް އެ އިލާހުގެ އެތައް މިލިއަން ރަޙްމަތެއް ބޭނުންވެފައޭ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުންނޭ. ރެޔާ ދުވާލު ތިމަން ﷲ ގެ ދަރުބާރަށް ތިޔަބައިމީހުންނަށް ގޮވާލެވޭނެ. ހަނދާންކޮށްދެވޭނެ ﷲ އެންމެ ބޮޑީ. ތިޔަބައިމީހުންގެ މަސައްކަތްތައް ކުޑޭ. ތިޔަބައިމީހުންގެ ކަންތައްތައް ކުޑޭ. ތިޔަބައިމީހުންގެ ވަޒީފާ ކުޑޭ. ތިޔަބައިމީހުންނަށް މިވަގުތު އެންމެ ބޮޑީ ﷲ އޭ. އެއަށް ﷲ މި އިޝާރާތް ކުރައްވަނީ. تفرغ لعبادتي، ތިމަން އިލާހުގެ އަޅުކަމަށްޓަކާ ވަގުތު ހުސްކޮށްލާށޭ. 24 ގަޑި އެއްކޮށް ނޫން. ތިމަން ﷲ ގެ ޙަޟްރަތަށް ގޮވާލެވޭ ވަގުތު. ހަނދާންކޮށްދެވޭނެ. حي على الصلاة، ނަމާދަށް އަންނާށޭ. حي على الفلاح، ކާމިޔާބަށް އަންނާށޭ. الله أكبر، ﷲ އެންމެ ބޮޑީ. އެއަށްފަހުގަވެސް މި ހިތަށް ބިރުވެތިކަން ވަދެގެން ނުދާ ކަމަށް ވަނީ ނަމަ، މި ދެ ކަންފަތުން އަޑު ނީވޭ ކަމަށް ވަނީ ނަމަ، ދެން އަޅުގަނޑުމެންނަށް ވާނެ ގޮތް އިރާދަކުރެއްވިޔާ މި ދަރުސްގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދާނެ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ހަނދުމަކުރާށޭ. އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިޔަބައިމީހުންނަށް ބޭނުންވަނީ ބިންމަތީގަ ހިތްހަމަޖެހުމާ އުފާވެރިކަން ނޫންތޯ؟ ﷲ އަނގަމަތިން މި ގޮވާލައްވަނީ ރަޢުދު ސޫރަތުގެ 28 ވަނަ އާޔަތުގަ، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب. އީމާންކަމުގެ އަހުލުވެރިންގެ ހިތްތަކަށް ހަމަޖެހުން ލިބޭނެ. ރަނގަޅަށް ތިޔަބައިމީހުން ދަންނާށޭ. ހިތްހަމަޖެހުމާ އުފާވެރިކަމަކީ ރުފިޔާ ފައިސާއަކުން، ޖާހާ މަންސަބަކުން، ޢިއްޒަތާ ޝަރަފަކުން ލިބޭ އެއްޗެއް ނޫނޭ. އެއީ ރައްބުލް ކާއިނާތު ދެއްވާ ނިޢުމަތެކޭ. އެ ލިބޭނީ ﷲ ހަނދުމަކުރުމުންނޭ. ހަތްގަނޑުމަތިން މި ގޮވާލެއްވީ، فاذكروني أذكركم. ހަނދާންކުރާށޭ، އޭރުން ތިމަން ﷲ ހަނދުމަކުރައްވާ ހުށީމޭ. ހިތް މުއްސަނދި ކޮށްދެއްވާ ހުށީމޭ. ފަޤީރުކަން ނެތިކުރައްވާ ހުށީމޭ. ބޭނުންވާ ހުރިހާ ބޭނުމަށް ފުއްދަވާ ދެއްވާ ހުށީމޭ. ކީއްވެތޯ އަޅުގަނޑުމެން އިޖާބަ ނުދެނީ؟ ކުފުރުވެރި ނުވާށޭ. ޝުކުރުވެރިވާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ބޭނުންވަނީ އުފާވެރިކަން، ހިތްހަމަޖެހުން. ނަމަވެސް ހިތާމައަކީ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެބައޮތްތޯ ހިތްހަމަޖެހުން، އުފާވެރިކަން؟ ނެތޭ. ކީއްވެތޯ ނެތީ؟ އެ ޖަވާބު ލިބޭނެ. މިޢުރާޖުގެ ހަދިޔާއިން އަޅުގަނޑުމެންނަށް ލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންކަމުން އަޅުގަނޑުމެން އީމާންކަމުގެ އަހުލުންނާ މުޚާޠަބު ކުރައްވާ މި ވަޙީ ކުރައްވަނީ، އޭ ތިމަން އިލާހަށް އީމާންވެ ތިބި ތިމަން އިލާހުގެ އަޅުންނޭ. استعينوا بالصبر والصلاة. ތިޔަބައިމީހުންނަށް ދުނިޔެ މަތީގަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތް ވުމަށްޓަކާ މި ދެ ކަމުން ވާގި ލިބިގަންނާށޭ، ބާރު ލިބިގަންނާށޭ. އެ ބާރު ލިބޭނީ މިޢުރާޖުގެ ހަދިޔާއިންނޭ، ކެތްތެރިކަމުންނޭ. ޙަޔާތުގަ ކަންތައް ދިމާވާނޭ، ކެތްތެރިވާން ދަސްކުރާށޭ. އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިމަން ﷲ ކެތްތެރީންނަށް ސަވާބާ ދަރުމަ ދެއްވާ މިންވަރު ދުނިޔޭގެ އެކަކަށް ވެސް ނޭނގޭނެ. ޒުމަރު ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، إنما يوفى الصابرون أجرهم بغير حساب. ހިސާބެއް ކިތާބެއް ނެތް ގޮތުގަ ކެތްތެރީންނަށް ތިމަން ﷲ ސަވާބާ ދަރުމަ ދެއްވަމޭ. ވާގި ލިބިގަންނަން ޖެހެނީ މި ދެކަމުން. ނަމާދު، މިޢުރާޖުގެ ހަދިޔާއިން، މިޢުރާޖުގެ ހަދިޔާއަކީ ފަރުޟު ފަސް ނަމާދު. މި ވާގި ލިބިގަންނާށޭ. މި ވާގި ލިބުނީމަ، މި ބާރު ލިބުނީމަ، ތިޔަބައިމީހުންނަށް ބިންމަތީގަ ދިރިއުޅޭ އުޅުމުގަ ދިމާވާ ދަތި އުނދަގޫތައް ގިރާކޮށް، މަޤްޞަދަށް، މަންޒިލާ ހަމަޔަށް، މަންޒިލް މަޤްޞޫދާ ހަމަޔަށް ވާޞިލުވުމަށްޓަކާ ތިޔަބައިމީހުންނަށް މަގުތައް ތަނަވަސްވެގެން ދާނެ. އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ވާގި ލިބިގަންނާށޭ. ކީއްވެތޯ އަޅުގަނޑުމެން މި ވާގި ނުލިބީ؟ ނުލިބުނީމަ ލިބޭ ނަތީޖާ އަންނާނެ. އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، މި ދެ ހަތިޔާރު ބޭނުންކުރާށޭ. މީގެ ސަބަބުން ލިބޭނެ ރޫޙާނީ ބާރެއް. ދެން އެފަހުގަ ދިމާވާ ދަތި އުނދަގޫތަކަށް ކެތްތެރިވާށޭ. ކެތްތެރިވުމުގެ މާނައަކީ، ތިމެންނަށް ހިތްހަމަނުޖެހޭ ކަންތައްތައް ކުރިމަތިން ފެނުނީމަ، ތިމެންނަށް އުނދަގޫތަކެއް ކުރިމަތިވީމަ، ތިމެންނަށް ހިތްދަތިކަން އިޙްސާސް ކުރެވުނީމަ، އެކަމުގެ ބުރަ ނުރުހުން ފާޅުކުރުމަކާ ނުލާ އުފުލާށޭ. އެއީ ކެތްތެރިވުމަކީ. އޭގެ ސަވާބާ ދަރުމަ ﷲ މޮޅަށް ދެނެވޮޑިގެންވަނީ. ބަޤަރާ ސޫރަތުގެ 45 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، "واستعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين." ތިޔަބައިމީހުން ވާގި ލިބިގަންނާށޭ. ޙަޔާތުގަ ދަތި އުނދަގޫތަކެއް އަންނާނެ. މި ޙަޔާތުގެ ދިރިއުޅުމަކީ އޮމާން އަމާން މައިދާނެއް ނޫނޭ. إن مع العسر يسرا ގެ އުސޫލުގެ ދަށުން އުފަލެއް އަތުވެއްޖެނަމަ ހިތްދަތިކަމެއް އަންނާނެ. ހިތްދަތިކަމެއް އަތުވެއްޖެނަމަ ފަހަކުން އޮތީ ހިތްހަމަޖެހުމާ އުފާވެރިކަމެއް. އެހެންވީމަ އަޑިގުޑަން ހުންނާނެ. އެ އަޑިގުޑަނަށް ފޭބުމަށްފަހުގަ ކެތްތެރިވާށޭ. އަވަސް ނުވާށޭ ކަންކަމަށް. ތިމަން ﷲ ތިޔަބައިމީހުންނަށް އޭގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ގޮތުގަ ދެއްވާ ހުށީމެ. ވާގި ލިބިގަންނާށޭ. ނަމަވެސް މި ނަމާދަކީ އެހާ ފަސޭހަ އެއްޗެއް ނޫނޭ. މީ ވަރަށް ބުރަ އެއްޗެކޭ، ވަރަށް ބަރު އެއްޗެކޭ. ބިރުވެތިވާ އަޅުންނަށް މީ އެއްވެސް ކަމެއް ނޫނޭ. ސަބަބަކީ މީހުންނަށް އެނގޭނެ މި އިވުމުގެ ބާރު، ފެނުމުގެ ބާރު، ހަރަކާތްކުރުމުގެ ބާރު ދެއްވީ ﷲ ކަން. އެ ﷲ މި ބާރު ކަނޑުއްވާފިނަމަ މަށަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެކަން. މިހެން މަސައްކަތް ކުރުން ހުއްޓިއްޖެނަމަ ދުނިޔޭގެ އެކަކަށް ވެސް ގެނެސް ނުދެވޭނެކަން އިޙްސާސް ކުރެވޭނެ. ސަބަބަކީ މި އީމާނަކީ ހިތުގަ ބިންވަޅު ނެގޭ އެއްޗެއް. އެހެންކަމުން ޙަސަނުލް ބަޞަރީ ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވަނީ، "ليس الإيمان بالتمني ولكن هو ما وقر في القلب وصدقه العمل." އީމާންކަމަކީ އުއްމީދުތަކުން ލިބޭ އެއްޗެއް ނޫނޭ. އީމާންކަމަކީ ހިތުގަ ބިންވަޅު ނެގޭ އެއްޗެކޭ. އެ ނެގިފައިވާ ކަން އޭނަގެ ޢަމަލުން ދައްކާދޭނެ. ތެދުކަން ދޮގުކަން އަންގާދޭނެ އޭނަގެ ޢަމަލެއް. އެހެންވީމަ، އިސްލާމް ދީނުގެ ފަސް ރުކުނަށް ބަލާލާއިރު، މުޅިން ވެސް ހިމެނޭނީ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން ކުރެވޭ ޙަރަކާތްތަކެއް. އީމާންކަމުގެ ހަ ރުކުނަށް ބަލާލާއިރު، މުޅިން ވެސް ވާނީ ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރަންޖެހޭ ކަންތައްތަކެއް. އީމާންކަން ބިންވަޅު ނެގިއްޖެނަމަ، ޢަމަލުގެ މައިދާނުގަ އަޅުގަނޑުމެންނަށް ފެންނާނީ އަޅުގަނޑުމެންގެ ޙަރަކާތްތައް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް މި މިޢުރާޖުގެ ހަދިޔާ ބާވައިލެއްވީ، އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ އަގުބޮޑު ހަދިޔާއެއް. ޙަޔާތުގަ ހުރިހާ ކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ ﷲ މި ވަޙީ ކުރައްވަނީ، ހަނދުމަކުރާށޭ، ދެއްވާ ހުށީމޭ. އަޅުގަނޑުމެން މިއަދު ދުނިޔެމަތީގެ ބޭނުންވަނީ ހިތްހަމަޖެހުމެއް، އުފާވެރިކަމެއް. މި ލިބުން ވަނީ ﷲ ހަނދުމަކުރުމުންނޭ. ﷲ ހަނދުމަކުރުމަށްޓަކާ ކުރެވޭ އެންމެ މާތް އަޅުކަމަކީ ﷲގެ ޙަޟްރަތުގަ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮބައިތޯ ނަމާދަކީ؟ މީ ގަހެއްގަ އަޅާ މޭވާއަކަށް ކިޔާ އެއްޗެއްތޯ ޞަލާ؟ ނަމާދު. ބަލާލަންވީ. ނަމާދުގެ އަސްލު މާނަ ބަލާލާއިރު އޭގެ މިވަނީ ހިމެނެނީ ދުޢާ ކުރުން، ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ސޫރަތުގެ 103 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، "وصل عليهم إن صلاتك سكن لهم." ކަލޭގެފާނު އެބައިމީހުންނަށްޓަކާ ދުޢާ ކުރައްވާށޭ. ކަލޭގެފާނުގެ ދުޢާއަކީ އެމީހުންނަށްޓަކާ ހިތްހަމަޖެހުމެކޭ، އެބައިމީހުންނަށް ރަޙްމަތެކޭ. ދުޢާ ކުރާށޭ. وصل عليهم. ނަމަވެސް އިސްލާމީ ޝަރީޢަތުގަ ނަމާދު، އައްޞަލާ، މި ލަފްޒު އައުމުން އޭގެ މާނައަކީ، ތަކްބީރަކުން ފެށޭ، ސަލާމަކުން ނިމޭ، ޚާއްޞަ ޙަރަކާތްތަކެއް، ޚާއްޞަ ބަސްތަކެއް ދެވިފައިވާ ނަމެކޭ. އެ މި ކިޔަނީ ނަމާދޭ. އެ ނަމާދު، އެ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ސުވާލު ދެންނެވުނީ، "أي العمل أحب إلى الله؟" ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ ކޮބައިތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘް ކުރައްވަނީ، "الصلاة على وقتها." ނަމާދު އޭގެ ވަގުތުގަ ފުރިހަމައިން އަދާކުރުމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮބައިތޯ އަޅުގަނޑުމެން އަދާ ކުރެވޭތޯ؟ ރައްބުލް ކާއިނާތު އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި. މި ހުރިހާ ނިޢުމަތެއް ތަނަވަސްކޮށްދެއްވި. އަޅުގަނޑުމެން ބިންމަތީގަ ދިރިއުޅޭ އުޅުމުގަ ބޭނުންވާ ހުރިހާ ވަސީލަތެއް ތަނަވަސްކޮށްދެއްވި. އެ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަމަކީ، އަޅުގަނޑުމެންގެ ފަރާތުން އެންމެ ބޮޑަށް އެދިވޮޑިގަންނަވާ އަޅުކަމަކީ ފަރުޟު ފަސް ނަމާދޭ. ދެވަނައިން ސުވާލު ދެންނެވުނީ، "ثم أي؟" ދެން ކޮން ކަމެއްހޭ؟ ޙަދީޘް ކުރައްވަނީ، "بر الوالدين"، މައިންބަފައިންނަށް ކަމޭ ހިތުމޭ. މިން ކޮންމެ ނުކުތާއަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަން ވެއްޖެނަމަ މުޅި ރޭގަނޑު ހޭދަވެގެން ދާނެ. އެއީ ނޫން އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ. އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވަނީ މިޢުރާޖުގެ ހަދިޔާއަކީ ކޮން ގަހެއްގަ އަޅާ މޭވާއެއްތޯ؟ އެ މޭވާ ބޭނުންވަނީ ކޯޗެއްތޯ މީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ނަމާދަށް ދެވިފައިވާ މަޤާމް، އިސްލާމް ދީނުގެ ދެވަނަ ރުކުން. ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަން ބޮޑުވެގެންވާ ޢަމަލް. ރައްބުލް ކާއިނާތު މި އަޅުކަން ފަރުޟު ކުރެއްވީ މުޅިން އެހެން ހުރިހާ ފަރުޟުތަކާ މުޅިން ޚިލާފު އުސްލޫބެއްގެ މަތިން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބިންމަތީގަ ހުންނަވަނިކޮށް، ޖިބްރީލް އަމީން މެދުވެރި ކުރައްވާ ހުރިހާ އަޅުކަންތަކެއް ފަރުޟު ކުރެއްވި. ނަމަވެސް ރައްބުލް ކާއިނާތު މި އަޅުކަން ފަރުޟު ކުރެއްވީ އެއާ މުޅިން ޚިލާފު ތަފާތު އުސޫލެކޭ. މުޅި ދުނިޔެ ދެއްކެވުމަށްފަހުގަ، މުޅި ދުނިޔެ ހައިރާންވެގެން ދިޔަ ހާދިސާއެއް. އަދި ބޮޑު ޝަރަފެއް ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވުމަށްފަހުގަ، އެއަށް އަޅުގަނޑުމެން މި ކިޔަނީ އިސްރާ މިޢުރާޖުގެ ޝަރަފް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މިޢުރާޖަށް ދިއުމުގެ ކުރީގަ އަޅުގަނޑުމެން ބަލާލަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިޢުރާޖުގެ ޝަރަފް މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި ހިނދު އެކަލޭގެފާނުގެ ޙާލުކޮޅު. އަޅުގަނޑުމެން ބޭނުންވަނީ ދުނިޔެމަތީގަ ހިތްހަމަޖެހުން، އުފާވެރިކަން، ހިތްދަތިކަމާ ވޭނުން ދުރަށްދިއުން، އަމްނާ އަމާންކަން. އަޅުގަނޑުމެންނަށް އެކަން މިންވަރުވެގެން އަންނާނީ މި ހާދިސާ ބަލާލީމަ. އިޙްސާސްތަކެއް ކުރެވޭނެ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ ޔަތީމް ޙާލުކޮޅުގަކަން. ޅަފަތުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު ވެސް ނިޔާވެއްޖެކަން. ދެން އެކަލޭގެފާނަށް އެންމެ ބޮޑަށް އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދެއްވީ އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެފާނު ކާފާފުޅަށް ފަހުގަ. އެކަލޭގެފާނަށް އެންމެ ބޮޑަށް އެކަލޭގެފާނު ގެއިން ބޭރުން އެ ލިބިގަންނަ ހިތްދަތިކަމުން އެއީ އެއްޗެއް ނޫންކަމަށް އިޙްސާސްކޮށްދެއްވުމަށްޓަކާ އެންމެ ބޮޑަށް އެހީތެރިވެދެއްވީ އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ޚަދީޖާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާ. ގެ ވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު ވިދާޅުވާނެ، ވައްލާހި، ﷲ ގަންދީ ހުވާކޮށް ބުނަމޭ، لا يخزيك الله أبدا، ދުވަހަކުވެސް ކަލޭގެފާނު ﷲ ނިކަމެތި ނުކުރައްވާނެ. ހިތްހަމަޖެހުން ލިބުނީ. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބިންނަށް އެ މަޤާމުވެސް ދެއްވީ، ليسكنوا إليها. ހިތްހަމަޖެހުމާ އުފާވެރިކަން ހޯދުމަށްޓަކާ. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްދުވަހެއްގަ އެ ލޮބުވެތި އަނބިކަނބަލުން ވެސް އެކަލޭގެފާނާ ވަކިވަޑައިގެންފި. މި ދުނިޔެ ދޫކޮށް، ﷲ ގެ ޙަޟްރަތަށް ދަތުރުކުރީ. އޭގެ ދުވަސްކޮޅެއް ނުވަނީސް، އެކަލޭގެފާނަށް އެންމެ ބޮޑަށް އެހީތެރިވެދެއްވި، މާއްދީ ހުރިހާ ކަންތައްތަކުގަ އެހީތެރިވެދެއްވި އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅުވެސް ނިޔާވީ. ވިސްނާވަޑައިގަންނަވާ ލިބިގެންދިޔަ ހިތްދަތިކަން. އެއްދުވަހެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މައްކާގެ ބޮޑެތި ބޮޑެތި މީހުން އައިސް މި ދަންނަވަނީ، އޭ އަބޫ ޠާލިބޭ، ކަލޭގެފާނަކީ ޤުރައިޝް ވަންހައިގެ އިސް ބޭފުޅަކީ. ކަލޭގެފާނުގެ އަޚާގެ ދަރިކަލުންގެ މި ދަޢުވަތާ ހުރެ ތިމަންމެންގެ މެދުގަ ބައިބައިވުން އުފެދިއްޖެ. ކަލޭގެފާނުގެ އަޚާގެ ދަރިކަލުންނަށް ދަންނަވާށި، ވެރިކަން ބޭނުންވެއްޖެނަމަ ވެރިކަން ދެއްވާނަމޭ. މުއްސަނދިކަން ބޭނުންވެއްޖެނަމަ ރުފިޔާ ފައިސާ އޮއްސާދޭނަމޭ. ރީތި އަންހެނުން ބޭނުންވާ ކަމަށް ވަނީނަމަ އަރަބިންގެ ތެރޭގަ ވާ އެންމެ ރީތި އަންހެނުން ގެނެސްދޭނަމޭ. ނަމަވެސް މިކަންތައް ދޫކޮށްލާށި. އަބޫ ޠާލިބުގެފާނަށް މާއްދިއްޔަތަށް ގެއްލިވަޑައިގެންފަ ވިދާޅުވަނީ، އޭ އަޚާގެ ދަރިކަލުންނޭ، މި މީހުން މި ބުނާ އެއްޗެއް އަޑުއިއްޖެހޭ. ދަރިފުޅަށްވެސް އަދި މި ބޭބެއަށްވެސް ސަލާމަތްކަން އޮތީ މިކަމުގައި. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަޙްމަތުގެ ނަބިއްޔާ ސާބިތުވެވަޑައިގަންނެވި ގޮތަކީ މުޅި ދުނިޔެ ހައިރާން ކޮށްލި ގޮތެއް. އެ ހުރިހާ އެންމެންގެ ކުރިމަތީގަ އެކަނިމާ އެކަނި ސާބިތު ހުރެގެން ކެތްތެރިކަމާއެކު ބޮޑުބޭބޭފުޅާ މުޚާޠަބުކޮށް ވިދާޅުވި ބަސްފުޅު. އެހިނދު އެކަލޭގެފާނުގެ ދެލޯފުޅުން ބޮޑު ދެ ކަރުނަތިކި ވެއްޓިގެން އެކަލޭގެފާނުގެ ކޯތާފަތް މައްޗަށް. ނަމަވެސް ސާބިތުކަމާއެކު ވިދާޅުވަނީ، އޭ ބޭބެ، މި މީހުން މަގޭ އެއް އަތަށް އިރު، އަނެއް އަތަށް ހަނދު ދިން ކަމުގަ ވެސް، ﷲ ގަންދީ ހުވާކޮށް ބުނަމޭ ފުރާނަ ހުރިހާ ހިނދަކު މިކަމެއް ދޫ ނުކުރެވޭނެ. އެހިނދު އަބޫ ޠާލިބުގެފާނު އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވާފަ، ހިތްވަރު ދެއްވަމުން ވިދާޅުވަނީ، އަޚާގެ ދަރިކަލުންނޭ، ކުރިއަށް ވަޑައިގަންނަވާށޭ، މި މީހުންނާ ދުވަހަކު ސަވާލު ނުކުރައްވާނެ. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދުވަސްކޮޅެއް ފަހުން އެ ހިތްވަރު ދެއްވި ބޮޑުބޭބެ ވެސް ނިޔާވި. ހިތާމައިގެ މައްޗަށް ހިތާމަތައް ވެރިވަމުން ދިޔައީ. މައްކާގެ މުޝްރިކުންގެ ދުއްތުރާތަކާ އުނދަގޫތައް އިންތިހާ ދަރަޖައަށް ދިޔައީ. ރައްބުލް ކާއިނާތު ހަނދުމަތިން ބައްލަވާވޮޑިގެން އައްސަވާވޮޑިގެން އެކަލޭގެފާނަށް ދެއްވި ޝަރަފަކީ އިސްރާ މިޢުރާޖުގެ ޝަރަފޭ. އެމީހުންގެ ލޮލުން ތަރިތައް ބުރައިގެން ދިޔަ ފަދަ ހާދިސާއެކޭ. އިސްރާއަކީ މަސްޖިދުލް ޙަރާމުން މަސްޖިދުލް އަޤްޞާ ރޭގަނޑުގެ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކަލޭގެފާނު ކުރެއްވި ދަތުރުފުޅު ދެއްވި ނަމެކޭ. އެހެން ﷲ އިޝާރާތް ކުރައްވަނީ އިސްރާ ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. މިޢުރާޖަކީ މަސްޖިދުލް އަޤްޞާއިން ހަތް އުޑު ކަޑައްތު ކުރައްވާ، ރައްބުލް ކާއިނާތުގެ ދަރުބާރަށް ޤާބަ ޤައުސައިން އައު އަދްނާގެ މިންވަރަށް އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުއްތަން ކުރެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ހަދިޔާއެއް، މިޢުރާޖުގެ ހަދިޔާއަކީ. އެހެންކަމުން ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތުގެ ކޮންމެ ފަރުދަކު އެ ޝަރަފުގަ ބައިވެރި ކުރުމަށްޓަކާ ޙަދީޘް ކުރައްވަނީ، الصلاة معراج المؤمنين. މުއުމިނުންގެ މިޢުރާޖަކީ ނަމާދޭ. ﷲ ހަގީގަތުގަ ފަރުޟު ކުރެއްވީ 50 ނަމާދު. އަޅުގަނޑު އޭގެ ތަފްޞީލަކަށް ނުންދާން ބޭނުންވަނީ. ވިސްނާ ވަޑައިގަންނަވަންވީ، ހިތްދަތިކަން ފިލުވާދެއްވި، މަތީ މަޤާމެއް ދެއްވި ޝަރަފެއް މި މިޢުރާޖުގެ ހާދިސާއަކީ. މި ޝަރަފު ދެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ބާރު ބޭނުން ކުރާށޭ. ހަގީގަތުގަ 50 ނަމާދު. ނަމަވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ ދެންނެވުމުގެ މަތީން އަބަދުވެސް ދަންނަވަމުން ގޮސް ފަސް ނަމާދެއްވި. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި އަދިވެސް ދަންނަވާށޭ. ނުވާނޭ ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ތި ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ދެން ނުކެރޭނެ ދަންނަވަން. ﷲ ހަތް އުޑުމަތިން އައްސަވާ ވޮޑިގެން އިޢުލާން ކުރައްވަނީ. ކަހުފު ސޫރަތުގެ 29 ވަނަ އާޔަތުގަ. ما يبدل القول لدي وما أنا بظلام للعبيد. އޭ ތިމަން އިލާހުގެ އަޅާއޭ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ތިމަން ﷲގެ ޙަޟްރަތުގަ ނިޔާ ކަނޑައެޅި ނިމުނު ޙުކުމަކަށް ބަދަލެއް ނެތޭ. ما يبدل القول لدي. ތިމަން ﷲ އަސްލުގަ ފަރުޟު ކުރެއްވީ 50 ނަމާދެއް. އޭ މުޙައްމަދުގެފާނޭ، ތިޔަ އަދަދުގެ ގޮތުން ފަސް ނަމާދެއް، ސަވާބާ ދަރުމަގެ ގޮތުން 50 ނަމާދުގެ ސަވާބު ދެއްވާ ހުށީމޭ. އައްލާހު އަކްބަރު. މި ވާގި ލިބުނީމަ، މި ބިންމައްޗަށް ވަޑައިގެންފަ، އެކަލޭގެފާނު މި ނަމާދު ޤާއިމް ކުރެއްވި. ދެން އެކަލޭގެފާނަށް ދިމާވާ ކޮންމެ ދަތި އުނދަގުލެއްގެ ޙައްލު ހޯއްދެވީ މި ބާރުންނޭ. އެހެންކަމުން ޙަދީޘްގަ އަންނަނީ، إذا حزبه الأمر فزع إلى الصلاة. ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް އެކަލޭފާނު އަވަސްވެވަޑައިގަންނަވީ ނަމާދަށޭ. ސަބަބަކީ ނަމާދުގެ ޙަޤީޤަތަކީ އަޅާޔާ ﷲއާ ދެމެދުގަ ގުޅާދިނުމޭ. صلة بين العبد وربه. ކާއިނާތު ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ރައްބުލް ކާއިނާތުގެ ޙަޟްރަތާ އަޅާ ގުޅާދިނުމޭ. ގުޅާ ދެއްވި ގޮތް ނޫންތޯ؟ ހަތް އުޑު ކަޑައްތު ކުރައްވާ، ސިދުރަތުލް މުންތަހާއަށް ކުއްތަން ކުރައްވާ، ޤާބަ ޤައުސައިން އަދްނާގެ މިންވަރަށް ކުއްތަން ކުރުމަށް ފަހުގަ ދެއްވި ހަދިޔާއަކީ މީއޭ. އެހާ ބޮޑަށް ކުއްތަން ކުރައްވާ. އެހެންކަމުން މި ނަމާދުގެ ބޭނުމަކީ އަޅާޔާ ﷲއާ ގުޅާދިނުމޭ. އެހެން ﷲ އިޝާރާތް ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުންނޭ. ވާގި ލިބިގަންނާށޭ މީން. ޙަޔާތުގެ ހުރިހާ ކަންތައްތައް ލުއިފަސޭހަވެގެން ދާނެ. އެކަމަކު ޝައިޠާނާ ބުނީ ނޫނެކޭ، ވަގުތު ދެމިގެންވާ އަޅުކަމެކޭ. މަޑުކޮށްލާށޭ، ފަހުން ކުރާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ މިޢުރާޖުގެ ހަދިޔާ. ކޮންކަހަލަ ޙާލަތެއްގަތޯ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލެވީ؟ އިސްރާ މިޢުރާޖުގެ ޙާދިސާއަކީ މުޅި ދުނިޔެ މިހާ ހިސާބަށް އަދިވެސް ހައިރާންވެފަވާ ޙާދިސާއެއް. އަޅުގަނޑު އޭގެ ތަފްޞީލަކަށް ނުދާން ބޭނުންވަނީ. ސަބަބަކީ އަޅުގަނޑު ކުރިމަތީގަ އެހެން ވަރަށް ގިނަ ވާހަކަތަކެއް އެބަވޭ. އާދެ، މީ މިޢުރާޖުގެ ހަދިޔާއަކީ. މި ދެއްވުމަށް ފަހުގަ ލިބުނު ބާރު ބޭނުންކޮށްގެން ކާއިނާތުގަ ދިމާވާ ދަތި އުނދަގޫތަކުން ސަލާމަތްވެގެން ކުރިއަށްދާށޭ ތިމަން އިލާހުގެ އަޅުންނޭ. واستعينوا بالصبر والصلاة. ނަމަވެސް މީ އެހާ ފަސޭހަ އެއްޗެއް ނޫނޭ. ނިދާފަ އޮއްވާ، ހަމަނިދީގަ، އަރާމްދަނި ގޮދަޑިތަކުގަ، ލޮބެތި އަނބިކަނބަލެއްގެ އަރިހުގަ، އަރާމުކޮށް ނިދާފަ އޮއްވާ، ހޭލާގެން ދިއުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންކަމަށް ﷲ ވަޙީ ކުރައްވަނީ، إنها لكبيرة إلا على الخاشعين. ބުރަ ކަމެކޭ މީ، އުނދަގޫ ކަމެކޭ. ނަމަވެސް ބިރުވެތިވާ އަޅުން އެއްވެސް ކަމެއް ނޫން. އެ ކޮން ބައެއްތޯ އޭ ﷲ؟ ﷲ ވަޙީ ކުރައްވަނީ، الذين يظنون أنهم ملاقو ربهم وأنهم إليه راجعون. އެބައިމީހުންނަކީ، އެބައިމީހުން ﷲގެ ޙަޟްރަތާ ބައްދަލުކުރަން ޖެހޭކަން ހިތުގެ އަޑިން ޤަބޫލުކުރާ ބައެކޭ. އެހެންވީމަ އެމީހުން މި ދުނިޔޭގެ މި ކުޑަކުޑަ ވަގުތުކޮޅު ބޭކާރު ގޮތުގަ ހޭދަ ނުކުރާނެ. ރައްބުލް ކާއިނާތުގެ ދަރުބާރުން ގޮވާލެވޭ ކޮންމެ ގޮވާލުމެއް އިޖާބަ ދޭނެ. އެހެން ﷲ އިޝާރާތް ކުރައްވަނީ. ހަތް އުޑުމަތިން އަޅުގަނޑުމެން މި ގޮވާލައްވަނީ. އަލްއަންފާލު ސޫރަތުގެ 24 ވަނަ އާޔަތުގަ، يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم. ތިޔަބައިމީހުންނަށް ދިރުންވާ ކަންތައްތަކަށް ﷲ އާ އިލާހުގެ ރަސޫލާ ގޮވާލައްވައިފިނަމަ، ތިޔަބައިމީހުން އިޖާބަ ދޭށޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، އިޖާބަ ނުދީ އަޅުގަނޑުމެން ވަނީ ކާމިޔާބު. ލޮބެތި އަޚުންނާ އުޚްތުން، މީ މިޢުރާޖުގެ ހަދިޔާއަކީ. މި ހަދިޔާ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި މަޤްޞަދަކީ ކޮބާތީ ﷲ؟ ޤުރުއާން އަޅުގަނޑުމެންނަށް ޖަވާބު ދެނީ އަލްޢަންކަބޫތު ސޫރަތުގެ 45 ވަނަ އާޔަތުގަ، إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދު އިންސާނާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން ދުރުކުރަން. ޔަޤީނުން ވެސް އެ ނަމާދަކަށްވާ ނަމާދު އަދާކުރާ މީހެއް ކަޓަރެއްގަ ނުހިފާނެ. މަސްތުވާތަކެތީގެ ވަބާގެ ނުޖެހޭނެ. މިދެލޮލުން ނުބައި ތަނަކަށް ނުބަލާނެ. މިދެކަންފަތުން ނުބައި އަޑެއް ނާހާނެ. މިދެއަތުން ނުބައި އެއްޗެއްގަ ނުހިފާނެ. މިދެފައިން ނުބައި ތަނަކަށް ހިނގާފަ ނުދާނެ. އޭނަ އެނގޭނެ ރައްބުލް ކާއިނާތު މަށަށް ދެއްވި މި ނިޢުމަތް ތިމެންނަ މިއާ ޚިލާފަށް ބޭނުންކޮށްފިނަމަ ﷲ ވަޙީ ކުރައްވާފަވަނީ ސަޒާ ވަރަށް ބޮޑުވާނެ. ޝުކުރުވެރިވެއްޖެނަމަ އިތުރުކޮށްދެއްވާނަމޭ. އެއީ މުއުމިނުންގެ ސިފައެއް. މުއުމިނުންގެ ހިތަށް ބިރުވެތިކަން ވަދެގެން ދާނެ. އެމީހުންނަށް އަސަރު ކުރާނެ. ސަބަބަކީ އެނގޭ. ނަމަވެސް މި ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ދަޢުވާ ކުރާ މުސްލިމް މުޖްތަމަޢުގަ މި ނިކަމެތި އަޅާގެ ކަންފަތުން އަޑުއެހިން. ބަންގީގެ އަޑުއިވުނީމަ ބުނަނީ މީ ކިހާ ބޮޑު މުސީބަތެއްހޭ. މި މީހުން މަށަށް މިހާ މުހިއްމު ކޯލުތައް ޖަޕާނުންނާ އެމެރިކާއިންނާ ފްރާންސުން އަންނަ ގަޑީގަ ހަޅޭލަވަން ފަށާނެ. މި އަޅުގަނޑުމެންގެ ޙާލަތެއް. އެހެންވީމަ އިޤްތިޞާދީ ގޮތުން ވެސް ހީނަރުކަން އައީ. މުޖްތަމަޢުގެ އަމާންކަން ވެސް ގެއްލުނީ. އަނބިންނާ ދަރީންނާ ދެމެދުގަ ގުޅުން ކެނޑިގެން ދިޔައީ. މައިންބަފައިންނާ ދަރީންނާ ދެމެދުގަ ގުޅުން ކެނޑުނީ. ދެމަފިރިންގެ ދެމެދުގަ ޞުލްޙަ މަސަލަސްކަން ގެއްލުނީ. ވެރިންނާ ރައްޔިތުންނާ ދެމެދުގަ ކޯޅުންގަނޑެއް އޮތީ. ކޮބާތޯ ހިތްހަމަޖެހުން، ކޮބާތޯ އުފާވެރިކަން؟ ނެތޭ މި މުޖްތަމަޢުގަ. ދިވެހި ދަރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ، ލޮބެތި އަޚުންނާ ހިނގާށޭ. މި ހަމަޖެހުން ހޯދުމަށްޓަކާ މި ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާން. ރައްބުލް ކާއިނާތު މިނޫން އެހެން އެއްވެސް އަޅުކަމަކަށް ނެތޭ ގޮވާލައްވާފަ ރައްކާތެރިވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ 238 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާނގަވަނީ، حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين. ތިޔަބައިމީހުން މި ނަމާދަށް ރައްކާތެރިވާށޭ. ﷲގެ ޙަޟްރަތަށް ކޮން ބޭނުމެއްތޯ ވަނީ އަޅުގަނޑުމެން ނަމާދު ކުރީމަ؟ އާދެ، އެ ވަކި މައުޟޫޢެއް. އިރާދަކުރެއްވިޔާ، ދުނިޔޭގަ ހުރެއްޖެ ނަމަ އެ މައުޟޫޢަށް ވެސް އަލިއަޅުވާލެވޭތޯ ބަލާނަން. ދިރިއުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ ﷲ ބޭނުންވަނީތޯ އަޅުގަނޑުމެންގެ ނަމާދަށް؟ އަޅުގަނޑުމެންގެ އަޅުކަންތަކަށް ބޭނުންވެވޮޑިގަންނަވަނީތޯ؟ ނޫން، އެއްވެސް އެއްޗަކަށް ބޭނުންވޮޑިގެންނެއް ނުވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި ނިޢުމަތަކީ، އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ގެއްލިއްޖެ ނަމަ ދެން އަޅުގަނޑުމެންނަށް އޮތީ ދުނިޔޭގެ ނިކަމެތިކަން. ރޭކާ ދުވާލު ކިތައް ފަހަރުތޯ ގޮވާލެވެނީ؟ އިޙްސާސް ކޮށްލައްވަންވީ އެކަނިމާ އެކަނި އިންނަވައިގެން. އައްލާހު އަކްބަރު، ﷲ އެންމެ ބޮޑީ. ހަތަރު ފަހަރު މަތި. މުސްލިމަކަށް ވުމަށްޓަކާ ދުލުން ކީ ދެ ކަލިމަ ﷲ ހަނދުމަކޮށްދެއްވަނީ. أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله. އެ ކިޔައިގެންތާ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީ. ސައްތައިން ސައްތަ މުސްލިމުންނޭ ބުނެލުމުން ނުފުދޭނެ. އެއަށްފަހުގަ ހަނދާންކޮށްދެއްވާފަ ﷲ ވަޙީކުރެއްވީ ތިމަން އިލާހު އަޅުންނޭ ކާމިޔާބު ނޫންތޯ ބޭނުންވަނީ؟ ހިތްހަމަޖެހުމާ އުފާވެރިކަންތޯ ބޭނުންވަނީ؟ އެހެންވެއްޖެޔާ ނަމާދަށް އަންނާށޭ، ކާމިޔާބަށް އަންނާށޭ. ﷲ އެންމެ ބޮޑީ. ﷲ ފިޔަވާ ނެތޭ އެއްވެސް އާރެއް، އެއްވެސް ބާރެއް. އެ ﷲ ބާރު ނުދެއްވާފިނަމަ ދެން ނިކަމެތިކަމެއް އޮތީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮބައިތޯ މިއަޅުކަން އަދާ ކުރީމަ އަޅުގަނޑުމެންނަށް ލިބޭ ފާއިދާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީކުރައްވާ އަންގަވަނީ، އައްނަޙްލު ސޫރަތުގެ 97 ވަނަ އާޔަތުގަ، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. އަންހެނަކަށްވިޔަސް ފިރިހެނަކަށްވިޔަސް، އީމާންކަންމަތީ ސާބިތު ހުރެގެން އޭނަ ޞާލިޙު ޢަމަލެއް ކޮށްފި ނަމަ، އޭނަ ރަނގަޅަށް ދަންނާށި. فلنحيينه حياة طيبة. އެމީހަކަށް އޮމާން، އަމާން، އުފާވެރި ދިރިއުޅުމެއް ދެއްވާ ހުށީމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރައްބުލް ކާއިނާތު ހަންގަނޑުމަތިން މި އިޢުލާން ކުރައްވަނީ، ދެއްވާ ހުށީމޭ. ﷲގެ މި ވަޢުދަށް ނެތް އެއްވެސް ކަހަލަ ބަދަލެއް. އަޅުގަނޑުމެންގެ ޙާލަތަށް ބަދަލުވީ، އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ބަދަލުވީ، އަޅުގަނޑުމެން އެއާ އެއްގޮތަށް ބަދަލުކޮށްފިނަމަ، ޝައްކެއް ހުރިކަމެއް ނޫން، ﷲގެ ވަޢުދު ފުރިހަމަވެގެން ދާތަން އަޅުގަނޑުމެންގެ ހަމަލޮލުން ފެންނާނެ. ﷲ މި ވަޙީ ކުރެއްވީ، ولنجزينهم أجرهم بأحسن ما كانوا يعملون. އެމީހުން ކޮށްއުޅުނު ކަންކަންތަކުގެ ސަވާބު އަދަރުމަ މިއަށްވުރެ ފުރިހަމަ ގޮތެއްގަ އަދި ދެއްވާ ހުށީމޭ. ކޮންތަނެއްގަތޯ އޭ ﷲ؟ ޤިޔާމަތްދުވަހުން. މީހުން ނަފްސީ ނަފްސީގެ ޢާލަމެއް ވެއްޓިގެންދާ ދުވަހެއްގަ، އެ ސުންޕާކަމުން ރައްކާތެރި ކުރައްވާ، ނިޢުމަތުގެ ގޯތި ސުވަރުގެ ދެއްވާ ހުށީމޭ. ﷲގެ ވަޢުދެކޭ، ބަދަލެއް ނުވާނެ. ރޫޙާނީ ގޮތުން ލިބޭ ފާއިދާތައް ބަލާލަމާ، މިސާލު ޖެއްސެވި ގޮތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس مرات هل يبقى من درنه شيء؟ قالوا لا يبقى من درنه شيء. قال فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا، أو كما قال عليه الصلاة والسلام. ތިޔަބައިމީހުން ނިކަން ބުނެދީބަލާށޭ. މީހެއްގެ ގޭގެ ކުރިމަތީގަ ފެންގަނޑު